Hello friends, welcome to our YouTube channel Sasi Wealth Creator. In this video, we will 5 short term stocks discuss any cheddam friends. So market is positive close in the so nifty and the nifty can 18,000 level above sustain it can one of 5 short term stocks lo invest in a church and matter. So a levels they can buy chali targets and the bit call alaga stop loss a bit call each and everything video lo discuss any cheddam friends. So let's start our video. So friends, this video lo 5 short term stocks gunchi discuss ane cheddam kada. First of all, short term stocks lo invest chese mundu ee roju mana market kanaka check chesinte inka nifty 18,000 level above closing anedi ichindi around 18,098 degara around ga closing anedi ichindi anamata. Oka vela rape monday kanaka market kanaka 18,000 level above sustain aithe kanaka manu ee stocks lo invest ane cheyochu anamata. Endukante market positive unnapudu manu short term stocks buy chesthe kanaka so market positive undi kaabatti manu stocks kuda perigi manchi profits iche chance untai. So market positive unda ledha check cheskondi monday. Oka vela padutunte kanaka kontham jagrataga invest cheyandi. Oka vela 18,000 level above kanaka sustain aithe kanaka market manu ippudu cheppukune stocks lo invest ane first one is Minda Industries friends. So this is a breakout ichi chala baga positive health namata continuous 800 rupees they can chip 940-950 levels daga kuda vellindi. So this stock manaki ee roju kuda chala baga around 8% 9% perigindannamata. So already premium group members ki ee short term call anedi ichchanamata. So evaraithe meek interest unte kanaka premium group lo join avochu short term calls kosam gaani intraday calls kosam gaani kinda whatsapp number scroll avutunda whatsapp number ki contact avandi. So details meek pampisthanu meek interest unte join avochu friends. So ilanti stocks already mem 4-5% profit already rose this kuna. So this stock man choose the kanaka so best levels prestum 931 rupees they get closing each in the friends. So man invest chase the A levels they can invest chante in the gun euros baga perin gavati 880-900 levels around ga E level they can cost the kanaka stock lo invest in a chedam better ledu stock continuous rally is tunte. So present levels they could invest chendi partunte weight chendi weight chase 880 rupees they can inch 900 rupees they can ka e stock man cost the kanaka. So man invest in a church man target or circuit first target 950 alage 1000 1100 daka kuda manu ee stock nunchi expect cheyochu continuous uptrend stock anamata. So prestame kaadu continuous uptrend stock recent ga manchi breakout kuda ichindi. So breakout ichin nunchi around ga oka 120 points 150 points anedi perigindannamata. So 880 nunchi 900 rupees degara manu invest ane cheyadam better levels ledu stock inka perugutunte kanaka manam prestamuna levels degara kuda invest ane cheyochu ledu padutunte kanaka 880 nunchi 900 levels degara invest cheyandi. So 1000 mana first target kinda pettukoni 950 1000 up to 1100 daga kuda manu ee stock nunchi expect cheyochu ante ikka nunchi approximately oka 200 points and around 20% that could have stock and expert church 10-15-20% money stock and chip coach and matter. So stop loss could small stop loss but 850 below stop loss and maintain JC invest in a change. So either my first stock friends, I like my second stock of circuit Havels friends. So Havels look at a bunch reversal in the recent guy 1500 rupees they get well a sharp fall in the market continuous cup at number each stock or continuous cup in the Malikota reversal munch reversal and the chin matter place them 13.80 rupees around ga trade out in 13.75 ఆ రేంజ్ లో ట్రేడ్ అవుతుంది. సో ఈ రోజు అరౌండ్ గా ఆ లెవెల్ బ్రేక్ అయ్యి పైకి వెళ్ళడానికి ట్రై చేసింది ఫ్రెండ్స్. ఒకవేళ మార్కెట్ పాజిటివ్ గా ఉంటే గనుక మండే సో ఈ స్టాక్ ని ప్రస్తుతమున్న లెవెల్స్ దగ్గర ఇన్వెస్ట్ చేయండి లేదా 1400 అబో ఇన్వెస్ట్ చేయండి. మినిమం టార్గెట్ మనం 1500 పెట్టుకుంటే సో అరౌండ్ 100 పాయింట్స్ లేదా 120 పాయింట్స్ మనం ఈ స్టాక్ నుంచి టార్గెట్ అనేది ఫిక్స్ చేసుకోవచ్చు అన్నమాట. స్టాప్ లాస్ కూడా స్మాల్ స్టాప్ లాస్ పెట్టుకోండి అరౌండ్ 1320 బిలో స్టాప్ లాస్ మెయింటైన్ చేసి 1380 అబో అయినా బై చేయండి లేదా 1400 అబో బై చేయండి. మినిమం టార్గెట్ 1500 రూపీస్ దాకా కూడా పెట్టుకోవచ్చు అన్నమాట. ఇది మన సెకండ్ స్టాక్ ఫ్రెండ్స్. సో హావెల్స్ అలాగే మన థర్డ్ స్టాక్ వచ్చేసరికి జూబ్లియం ఫుడ్స్. సో ఈరోజు రిజల్ట్స్ ఉన్నాయి. సో రిజల్ట్స్ అనౌన్స్ చేసిన తర్వాత వీళ్ళ రిజల్ట్స్ బాగుంటే అప్పుడు ఇన్వెస్ట్ చేయండి ఫ్రెండ్స్ ఈ స్టాక్లో. సో అరౌండ్ 4000 రూపీస్ అరౌండ్గా ఈరోజు అబౌ క్లోజింగ్ ఇవ్వడానికి ట్రై చేసింది. సో ఈ 4000 మేజర్ రెసిస్టెన్స్ అనమాట. సో మనం ఈ స్టాక్లో ఎప్పుడు ఇన్వెస్ట్ చేయొచ్చు అంటే షార్ట్ ఫాల్ 4600 రూపీస్ నుంచి కంటిన్యూస్గా కింద పడింది. సో అరౌండ్గా 3600-650 దాకా వెళ్ళి మళ్ళీ కూడా మంచి రివర్సల్ వచ్చిందనమాట. స్లైట్ డబ్ల్యూ షేప్ ప్యాటర్న్ ఫామ్ అయింది, అది బ్రేక్అవుట్ కూడా ఇచ్చి బాగా రేజ్ అయింది. సో ఈ స్టాక్ మనం ఏ లెవెల్స్ దగ్గర ఇన్వెస్ట్ చేయాలంటే 4000 లెవెల్ అబోవ్ సస్టైన్ అవ్వండి డిఫరెన్స్. సో 4050 అబోవ్ బై చేయడానికి ట్రై చేయండి. ప్రస్తుతం ఈ స్టాక్ అరౌండ్గా 4000 లెవెల్ దగ్గర ఉంది. సో 4000 అబోవ్ సస్టైన్ అవనియండి. సో 4050 లెవెల్ అబోవ్ మనం బై చేయొచ్చు. ఫస్ట్ టార్గెట్ కింద 4250 దాకా కూడా పెట్టుకోవచ్చు. సెకండ్ టార్గెట్ 4500 మనం పెట్టుకోవచ్చు అనమాట. ఇక్కడ నుంచి అరౌండ్గా మనం 450 పాయింట్స్ అనేది మనం టార్గెట్ పెట్టుకోవచ్చు. ఒకవేళ ఇది కూడా బ్రేక్ అయితే ఇంకా ఫర్దర్ లెవెల్స్కి వెళ్ళొచ్చు. బట్ మినిమం 450 పాయింట్స్ అనేది మనం ఈ స్టాక్లోంచి తీసుకోవచ్చు అనమాట. ఇది మన
థర్డ్ స్టాక్ ఫ్రెండ్స్ జూబ్లియన్ ఫుడ్, అలాగే మన ఫోర్త్ స్టాక్ వచ్చేసరికి కేపీ టెక్. ఇది రీసెంట్గా నేను ఏదైతే ప్రీమియం గ్రూప్ మెంబర్స్కి షార్ట్ టర్మ్ ఇచ్చానమాట. సో 370 దగ్గర కూడా డిస్కస్ చేసాం, 400 లెవెల్ దగ్గర కూడా ఇచ్చానమాట. సో కంటిన్యూస్గా రేజ్ అవుతుంది, అరౌండ్ చాలా బాగా రిటర్న్స్ ఇచ్చింది, కంటిన్యూస్ రేజింగ్లో ఉంది స్టాక్. సో ఇలాంటి స్టాక్స్లో ఇన్వెస్ట్ చేసినప్పుడు ఏమైనా షార్ప్ ఫాల్ వస్తే ప్రాఫిట్ బుక్ చేసుకుని ఎగ్జిట్ అయిపోవడం బెటర్ ఫ్రెండ్స్. ఒకవేళ ఇన్వెస్ట్ చేసిన తర్వాత బాగా రేజ్ అయ్యి ఒకే రోజే ఏమైనా 3% 4% పడుతుంటే ప్రాఫిట్ బుక్ చేసుకుని ఎగ్జిట్ అయిపోండి. సో షార్ప్ రేజింగ్లో ఉంది. సో ఇన్వెస్ట్ చేస్తే ప్రస్తుతం ఉన్న లెవెల్ దగ్గర ఇన్వెస్ట్ చేయండి, లేదా 400 లెవెల్ చాలా బెటర్. 400 నుంచి 405 లెవెల్స్ అనేవి చాలా మంచి లెవెల్స్ అనమాట. సో ఈ లెవెల్స్ దగ్గర ఇన్వెస్ట్ చేయొచ్చు. ఇన్వెస్ట్ చేసి 375 బిలో స్టాప్ లాస్ మెయింటైన్ చేయండి. సో 400 నుంచి 405 ఆ లెవెల్స్ దగ్గర ఇన్వెస్ట్ చేసి సో మినిమం 450 అప్ టు 480 లెవెల్స్ దగ్గర కూడా మనం ఈ స్టాక్ నుంచి ఎక్స్పెక్ట్ అనేది చేయొచ్చు. కంటిన్యూస్ అప్ ట్రెండ్లో ఉంది స్టాక్, ఇంకా కూడా ఫర్దర్గా పెరిగే ఛాన్స్ ఉంది. సో ఇంకా రేజింగ్లో ఉంటే ప్రెజెంట్ లెవెల్స్ దగ్గరే తీసుకోండి, లేదు పడుతుంటే కనుక 400 రూపీస్ దగ్గర ఇన్వెస్ట్ చేయడం బెటర్ ఫ్రెండ్స్. 375 బిలో స్టాప్ లాస్ మెయింటైన్ చేయండి, ఎందుకంటే ఇక్కడ సపోర్ట్ ఉంది. సో 375 బిలో స్టాప్ లాస్ మెయింటైన్ చేసి 400 అబోవ్ బై చేయడానికి ట్రై చేయండి. 400 నుంచి 405, లేదు స్టాక్ ఎక్కడి నుంచి కూడా రేజ్ అవుతుంటే ప్రస్తుతం లెవెల్స్ కూడా ఇన్వెస్ట్ చేయొచ్చు. ఫస్ట్ టార్గెట్ కింద 450 అలాగే 480 లెవెల్స్ దగ్గర కూడా మనం టార్గెట్స్ అనేవి సెట్ చేసుకోవచ్చు అనమాట. సో ఇది మన ఫోర్త్ స్టాక్ ఫ్రెండ్స్. సో అలాగే ఫిఫ్త్ స్టాక్ వచ్చేసరికి జొమాటో. సో జొమాటో ఏదైతే కంటిన్యూస్ ఒకే రేంజ్లో ట్రేడ్ అయ్యి ఈరోజు బ్రేక్అవుట్ ఇవ్వడానికి ట్రై చేసింది, ప్రస్తుతమే ఇన్వెస్ట్ చేయకండి. సో ఈ స్టాక్ ఈరోజు 150 రూపీస్ అబోవ్ క్లోజింగ్ ఇచ్చింది ఫ్రెండ్స్. సో ఒకవేళ మండే కనుక ఈ 150 రూపీస్ అబోవ్ కనుక ఒక పాజిటివ్ క్యాండిల్ ఫామ్ అయితే అప్పుడు ఇన్వెస్ట్ చేయండి ఫ్రెండ్స్. పడుతుంటే అస్సలు ఇన్వెస్ట్ చేయకండి. 150 బిలో పడిపోతే మళ్ళీ షార్ట్ ఫాల్ వచ్చి 130 దాకా పడిపోయే ఛాన్స్ ఉంది. సో ఎప్పుడు ఇన్వెస్ట్ చేయాలంటే మండే మొత్తం చూడండి. సో మండే 150 రూపీస్ అబోవ్ కనుక క్లోజింగ్ ఇస్తే కనుక అప్పుడు ఇన్వెస్ట్ చేయడం బెటర్. సో 160 175 180 లెవెల్స్ దాకా కూడా మనం టార్గెట్ పెట్టుకోవచ్చు. బట్ ఈ స్టాక్ కొంచెం జాగ్రత్తగా ఇన్వెస్ట్ చేయండి, ఎందుకంటే మల్టిపుల్ టైమ్స్ ఈ లెవెల్ దగ్గర నుంచే పడిపోయిందనమాట. సో అందువల్ల 150 రూపీస్ అబోవ్ క్లోజింగ్ కనుక ఇస్తే మండే మొత్తం చూడండి. సో క్లోజింగ్ ఇస్తే అప్పుడు ట్యూస్డే మార్నింగ్ ఎప్పుడైనా సరే ఇన్వెస్ట్ చేయండి. మినిమం టార్గెట్ 155 175 180 లెవెల్స్ దాకా కూడా పెట్టుకోవచ్చు అనమాట. స్టాప్ లాస్ ఒకవేళ పెట్టుకుందాం అనుకుంటే స్మాల్ స్టాప్ లాస్ పెట్టుకోండి. 145 146 లెవెల్స్ దగ్గర స్టాప్ లాస్ మెయింటైన్ చేసి మనం 145 బిలో స్టాప్ లాస్ 144 అలా స్టాప్ లాస్ మెయింటైన్ చేసి ఇన్వెస్ట్ చేయొచ్చు అనమాట. సో ఇది మన ఫిఫ్త్ స్టాక్ ఫ్రెండ్స్ జొమాటో. సో ఇవన్నమాట 4-5 స్టాక్స్ మిందా ఇండస్ట్రీస్, అలాగే హ్యావెల్స్. సో థర్డ్ స్టాక్ వచ్చేసరికి జూబ్లియన్ ఫుడ్, ఫోర్త్ స్టాక్ వచ్చేసరికి కేపీ టెక్, అలాగే ఫిఫ్త్ స్టాక్ వచ్చేసరికి జొమాటో ఫ్రెండ్స్. మీరు కూడా అనాలిసిస్ చేయండి. సో నేను ఏదైతే చెప్తున్నానో సో మీరు కూడా అనాలిసిస్ చేసి మీకు కూడా ఓకే ఇక్కడి నుంచి పైకి వెళ్తుంది, మార్కెట్ కూడా మనం చెప్పుకున్నట్టు 18,000 లెవెల్ అబోవ్ సస్టైన్ అయితే కనుక అప్పుడు ఈ స్టాక్స్లో ఇన్వెస్్ట్ చేసి స్టాప్ లాస్ కూడా 4% 5% 8% మ్యాక్సిమం స్టాప్ లాస్ పెట్టుకొని సో ఇన్వెస్ట్ చేసి ఒక 10-15-20% అనేది మనం విదిన్ 1 మంత్ 1.5 మంత్లో మనం ఈజీగా ఎర్న్ చేయొచ్చు అనమాట. సో ఇవన్నమాట ఈ 5 స్టాక్స్. సో ఇటువంటి స్టాక్స్ ఇంకా ఫర్దర్గా కావాలనుకుంటే మీరు మన ప్రీమియం గ్రూప్లో జాయిన్ అవ్వచ్చు. షార్ట్ టర్మ్ కాల్స్ ఇస్తాను, ఈక్విటీ ఇంట్రాడే అలాగే ఆప్షన్ కాల్స్ కూడా ఇస్తాను. మీకు ఇంట్రెస్ట్ ఉంటే జాయిన్ అవ్వచ్చు, కింద వాట్సాప్ నెంబర్స్ కూడా అవుతుంది. అంతేకాకుండా మీరు ఇప్పుడు దాకా డీమ్యాట్ అకౌంట్ ఓపెన్ చేయకపోతే డీమ్యాట్ అకౌంట్ ఓపెన్ చేయండి ఫ్రెండ్స్. సో కింద డిస్క్రిప్షన్లో జీరోదా, అప్ స్టాక్స్, ఏంజల్ బ్రోకింగ్, ఎలిస్ బ్లూ, సో ఈ 4 డీమ్యాట్ అకౌంట్స్లో ఏదైనా ఒక డీమ్యాట్ అకౌంట్ ఓపెన్ చేయండి. మీ నేమ్ మీద ఓపెన్ చేస్తే కనుక ఓపెన్ చేసి నేను కాంటాక్ట్ అవ్వండి. సో దట్ ప్రీమియం గ్రూప్ 3 మంత్స్ ఫ్రీయే కాకుండా 4,000 రూపీస్ కోర్స్ అనేది ఫ్రీ ఉందన్నమాట. సో మండే నుంచి కోర్స్ స్టార్ట్ అవుతుంది, మండే ట్యూస్డే నుంచి అరౌండ్గా కోర్స్ స్టార్ట్ అవుతుంది. సో ఈ 2-3 డేస్లో ఎవరైనా అకౌంట్ ఓపెన్ చేద్దాం అనుకుంటే ఓపెన్ చేయండి ఫ్రెండ్స్. సో కింద డిస్క్రిప్షన్లో అలాగే పిన్నెడ్ కామెంట్లో డిమాట్ అకౌంట్ లింక్స్ అలాగే నా వాట్సాప్ నెంబర్ కూడా ఉన్నాయి. సో కాంటాక్ట్ అవ్వచ్చు, కాంటాక్ట్ అయ్యి మీరు అకౌంట్ ఓపెన్ చేస్తే కనుక మీకు ప్రీమియం గ్రూప్ సర్వీస్ 3 మంత్స్ ఫ్రీ ఉంటుంది. అంతేకాకుండా ఏదైతే కోర్స్ కూడా 4,000 రూపీస్ వర్త్ గల ఫుల్ కోర్స్, పోతే ఈక్విటీ ఎఫ్ అండ్ ఓ కోర్స్ అనేది ఫ్రీ ఉంటుందన్నమాట. సో అకౌంట్ మాత్రం మీ పేరు మీదే ఉండాలి. అలాగే అకౌంట్స్ జీరోదా కానీ, అప్ స్టాక్స్ కానీ, ఏంజల్ బ్లూ కానీ, ఎలిస్ బ్లూ, ఈ 4 అకౌంట్స్ ఏదైనా ఒక డిమాట్ అకౌంట్ ఓపెన్ చేయండి. ఓపెన్ చేసి నేను కాంటాక్ట్ అవ్వండి ఫ్రెండ్స్. ఏదైతే వాట్సాప్ నెంబర్కి నేను మిమ్మల్ని యాడ్ చేస్తాను అనమాట. సో ఇది ఫ్రెండ్స్ ఈ వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఇంకా లైక్ చేయండి, అలాగే నా ఛానల్ కొత్తగా వచ్చినట్టు ఇంకా సబ్స్క్రైబ్ చేయండి, నా బెల్ ఐకాన్ ప్రెస్ చేయండి. సో దట్ నా లేటెస్ట్ వీడియో అప్డేట్స్ అనేవి మీకు వస్తాయి అనమాట. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్, హ్యావ్ ఎ నైస్ డే గైస్.